హాయ్ అండి. మేము మీషో నుంచి ఫ్రిడ్జ్ ఆర్గనైజర్స్ తెప్పించామండి. 1 వీక్ పట్టింది టైం. కాకపోతే మాత్రం చాలా బాగుందండి. తీసుకొచ్చిన 20 ఇచ్చాడు మాకు. చాలా బాగున్నాయి. కూరలు అవి కూడా చాలా బాగుంటాయి కూడా పెడితేను. నేను ఎందుకంటే 3 డేస్ తర్వాత మీకు పెట్టి చూపిస్తున్నానండి ఈ వీడియో. మొత్తం ఫ్రిడ్జ్లో ఉన్న కూరలు ప్రతిదీ బుట్టతో విడివిడిగా పెట్టుకుంటూ ఉండేవాళ్ళం. ఇదైతే ప్లేస్ మాత్రం చాలా కలిసి వచ్చిందండి నాకు. ఒకే ఒక కర్లో మొత్తం ఆల్మోస్ట్ కూరలన్నీ కూడా దాంట్లోనే పెట్టేసేయండి. చూడండి ఎంత ప్లేస్ కలిసి వచ్చిందో. ఎంత పెద్ద ఫ్రిడ్జ్లో ఉన్నా విడివిడిగా అలా పెట్టుకుంటూ ఉంటే ఎంతైనా సరిపోవండి. ఇలా సర్దేసుకుంటే చాలా ఈజీగా ఉంది, సింపుల్గా ఉంది. నాకు బాగా నచ్చిందండి ఇది. నేను పొద్దున్నే క్యారేజీ కావాల్సినవన్నీ నేను తరిగేసుకుంటాను కూరలు అవిను. ఈ విధంగా కూడా నేను పెట్టి చూపిస్తున్నాను మీకు. నేను పెట్టేసుకున్నాను. పొద్దున్నకి ఫ్రెష్గా ఉంది. తీసుకుని చాలా ఈజీగా స్పీడ్గా అయిపోతాయి అన్నమాట ఇలా ఉంచుకుంటే. బాగుంది. మీరు ఎప్పుడైనా ట్రై చేయండి ఇలా మీషోలో.